질문을 모르겠어요. 의미를 부여할 수는 없다고 생각합니다. 그래서 그 퍼센테이지 자체가 큰. Please invite us out. Bless you. 이게 없네. 이게 없네. 순간 스타잼 좋아요. 자, 제이요. 집에서 제일 자주 시켜 먹는 배달 음식. 죄송합니다. 자, 슈가. Invite us out. Chop, like some kind of chop. Yeah. And 아이고, 써.